గట్టి కొడుకు కొడుతుంది వెళ్ళాలి అబ్బాయి ఆల్రెడీ ఆతొద్దనే పాట అన్నట్టు మనం ఇప్పుడు లేదు రెడీకో నువ్వు బ్లాక్ పుట్టింది ఒకటి పాపం పాట అవసరం అని మన చిన్నపిల్లలు అందరూ లూసీని చూస్తానికి వచ్చారు టైంలో అందరూ ఆడే ఉన్నాం హలో ఫ్రెండ్స్, ఆయన ఇంకా మా లూసీ అయితే డెలివరీ అయిపోయింది. సో లూసీకి అయితే పిల్లలు పుట్టాయి. సో ఇవన్నీ వచ్చేసి లూసీ బిడ్డలు. సో టోటల్ అయితే 7 ఉన్నాయండి ఇవన్నీ. సో బ్లాక్ 3, యాష్ కలర్, బ్రౌన్ బ్రౌన్ కలర్ 3 అండ్ వైట్ ఒకటి. ఇది చూసారా పడుకున్నాయి ఇవన్నీ. చాలా క్యూట్గా ఉన్నాయి. లాస్ట్ టైం అయితే అన్ని వైట్ కలర్ ఉండే, ఈసారి అన్ని బ్లాక్ కలర్. లూసీ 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 కలర్ వైట్, పిల్లల కలర్ బ్లాక్. కాకి పిల్ల, కాకి ముద్దు, తెల్ల కుక్కకి నల్ల పిల్లలు. బాగుంది కదా లూసీ? ఎంత క్యూట్గా ఉన్నాయో ఇవన్నీ. ఎలక పిల్లలు అంత సైజు ఉన్నాయి. వైట్ చూడండి ఎలా పడుకుందో, అది వైట్ది. సో లూసీకి డెలివరీ ఉందని చెప్పేసి మా వారు దానికోసం షెల్టర్కి పాపం చూసారా ఏ విధంగా ప్లాన్ చేసుకున్నారు. సో దానికి కూడా ఏదో ఒక సేఫ్టీ కావాలి కదా, అందుకే చూసారా. మా ఆయనకి కుక్క పిల్లలంటే ఎంత ఇష్టమో, లూసీ అందులోను. ఓరియో పోకట దగ్గర పోకు, ఓరియో వద్దంట, నువ్వు పోకు, దగ్గర పోకు, కొరికేస్తాను. అవరా నిన్ను కూడా దగ్గర రానిస్తలేదురా ఓరియో, చూసినావా? నువ్వు పాత కొడుకు, కొత్త కొడుకులు అయ్యారు. సో టోటలీ అవన్నీ అయితే అందులో 7 అయితే ఒకటే ఫీమేల్ అండి. మిగతా 6 వచ్చేసి అన్ని 6 డాగ్స్ కూడా అన్ని మేలే, అవి ఓన్లీ 1 ఫీమేల్. టోటలీ 7 డాగ్స్, బేబీ డాగ్స్. ఇంకా కళ్ళు అయితే తెలవలేవు. నిన్ననే 2 days అవుతుంది కదా. సో 20 days తర్వాత డెలివరీ అవుతాయి. ఐస్ ఓపెన్ అయితే ఇవైతే. దగ్గరకే రానిచ్చుకుంటానే.